ఆసక్తి రేపుతున్న శామ్ చేతిలో పుస్తకం. విడాకుల నుంచి సమంత కోలుకోలేదా? ఏం మాయ చేశావే సినిమాతో తెలుగు ప్రేక్షకులందరినీ మాయ చేసిన సమంత గురించి ప్రత్యేకంగా చెప్పాల్సిన పని లేదు. తొలి సినిమాతోనే యముడు మంచి క్రేజ్ని సంపాదించుకుంది. తరువాత వరుస సినిమాలు చేస్తూ అనంతి కాలంలోనే స్టార్ హీరోయిన్ హోదా సంపాదించుకుంది. ఇంకా అక్కినేని నాగ చైతన్యను ప్రేమించి పెళ్లి చేసుకుని ఈ ముద్దుగుమ్ముడు ఇటీవలే అతని నుంచి విడాకులు తీసుకున్న విషయం తెలిసిందే. విడాకుల తర్వాత శామ్ చాలా డిప్రెషన్లోకి వెళ్ళిపోయిందంట. ఓ ఇంటర్వ్యూలో సమంత మాట్లాడుతూ చనిపోతా అనుకున్నా, కానీ ఇప్పుడు చాలా స్ట్రాంగ్ అయ్యానంటూ తెలిపిన విషయం తెలిసిందే. నటి ఎంత అప్సెట్ అయిందో అర్థం చేసుకోవచ్చు. ఇది ఇలా ఉంటే తాజాగా సమంతకు సంబంధించిన ఓ ఇష్యూ సోషల్ మీడియాలో వైరల్ అవుతుంది. రీసెంట్గా సమంత ఫోటో ఒకటి కెమెరాకు చిక్కింది. అయితే అందులో శామ్ తన చేతిలో లూయిస్ హే రాసిన యూ కెన్ హెల్ప్ యువర్ లైఫ్ అనే పుస్తకం ఉంది. ఈ పుస్తకాన్ని ఎక్కువగా మానసిక ప్రశాంతత, భాగోద్వేలను అద్భుతం చేయడం కోసం చదువుతుంటారు. అయితే దీన్ని చూసిన వారందరూ శామ్ ఇంకా డిప్రెషన్ నుంచి బయటికి పడలేదేమో, అందువల్ల సైకాలజీ పుస్తకాలు చదువుతుందని కొందరు నెటిజన్లు కామెంట్స్ చేస్తూ, మరికొందరు సమంతకు నాగ చైతన్య మీద ఇంకా ప్రేమ పోలేదు, దానికి ప్రూఫ్ ఈ పుస్తకం అంటూ తన అభిప్రాయాలను వ్యక్తం చేస్తున్నారు. థ్యాంక్ యూ ఫర్ వాచింగ్.